హరే కృష్ణ. హరే కృష్ణ అందరికీ. 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి మీ అందరికీ కూడా స్క్రీన్ ఫుల్ గా రావట్లేదు బ్రదర్. ఇప్పుడు వస్తుంది. ఓకే మాతాజీ, పర్వాలేదు. హరే కృష్ణ. 18 రోజుల్లో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియజేస్తూ ఉన్నాము. హరే కృష్ణ. సో ఈ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమంలో మీకు 18 రోజులలో రోజుకొక అధ్యాయం చొప్పున భగవద్గీతలోని 18 అధ్యాయాలను పరిచయం చేయడం జరుగుతుంది. మరి ఈ విషయాలు అంటే ఆధ్యాత్మికమైనటువంటి విషయాలన్నింటినీ మనకి తెలియచేయడానికి మీకు ఈ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమాన్ని ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపు నుంచి చెప్తున్నాము. ఇస్కాన్ ఇంటర్నేషనల్ సొసైటీ ఫర్ కృష్ణ కాన్షియస్నెస్ అనేటువంటి ఈ సంస్థ ద్వారా మీకు ఈ ఆధ్యాత్మికమైనటువంటి విషయాలు మనకు మన జీవన విధానానికి భగవద్గీత మీద చాలా రకాలైనటువంటి అపోహలు చాలా రకాలుగా ఉన్నటువంటిది సో వాటిని తొలగించడానికి మరి మనకు ఈ ఆధ్యాత్మికమైనటువంటి విషయాలు మన జీవన విధానం ఏంటి ఇవన్నీ తెలుసుకోవడానికి బేసిక్గా కొంత ఈ ఆధ్యాత్మిక విషయాలలో ఉపనిషత్తుల సారమైనటువంటి భగవద్గీతని ఇంటర్నేషనల్ సొసైటీ ఫర్ కృష్ణ కాన్షియస్నెస్ అనేటువంటి సంస్థ ద్వారా మీకు పరిచయం చేయడం జరుగుతుంది. ఈ సంస్థను 1966 జూలైలో అభయ చరణారవింద భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదుల వారు దీన్ని స్థాపించడం జరిగినటువంటిది. సో ఇక భగవద్గీత గురించి చూసినట్లయితే ఇది మహాభారత ఇతిహాసంలోని 6వ పర్వమైనటువంటి భీష్మ పర్వంలో నుండి 25వ అధ్యాయం నుండి 42వ అధ్యాయం వరకు కూడా మొత్తం 18 అధ్యాయాలుగా ఉన్నటువంటిది భగవద్గీత. మరి ఈ భగవద్గీతను వ్యాస మహర్షి శిష్యుడైనటువంటి వైశంపాయన ముని ఆ జనమేజయ మహారాజుకు వినిపించేటువంటిదిగా ఆ మహాభారతంలో అంటే ప్రారంభమవుతుంది. మరి ఆ మహాభారతంలోని ఉపఖ్యానంగా మరి ఇది ధృతరాష్ట్రుడు మరియు సంజయుల యొక్క సంభాషణగా ఈ భగవద్గీత ప్రారంభమవుతుంది. భగవద్గీతను ఉపనిషత్తుల సారము అని చెప్తాము. ఈ భగవద్గీతలో కర్మయోగము, భక్తి యోగము, జ్ఞాన యోగము అనేటువంటి యోగ విధానాలను మనకు భగవద్గీత బోధిస్తుంది. మరి ఈ భగవద్గీతను గ్రంథీకరణం చేసినటువంటి వారు కృష్ణ ద్వైపాయనులైనటువంటి వ్యాసుల వారు. వ్యాసుడు రచించినటువంటి మహాభారత గ్రంథంలో ఇది శ్రీకృష్ణ భగవానుడు అర్జునుడికి బోధించిన గీత అంటే పాట గానం చేయడం. మరి ఇది అంటే మన ఇప్పుడు ఉన్నటువంటి సినిమా పాటలు వీటిలాగా కాకపోయినప్పటికీ ఇది మన జీవన విధానాన్ని మనం ఏ విధంగా ఉండాలి, మన సాంప్రదాయాలు మనం ఎలా మన జీవన విధానం. ఎందుకంటే బయట మార్కెట్లో చూస్తాం ఏ చిన్న వస్తువు కొనుక్కున్నా దాన్ని ఎలా వాడాలి ఏంటి అనేటువంటి దానికోసం ఒక మాన్యువల్ ఇవ్వబడుతుంది. మరి ఇలాంటి మానవులమైన మన జీవన విధానానికి ఇది ఒక మాన్యువల్ లాంటిది. అటువంటి ఈ భగవద్గీత మహాభారత గ్రంథంలో ధృతరాష్ట్రుడు ఆడ విచారణ గావించగా సంజయుడు చెప్తాడు అది శ్రీకృష్ణుడు మరియు అర్జునులకు మధ్య జరిగేటువంటి సంవాదంగా. ఎందుకంటే కురుక్షేత్ర రణరంగంలో యుద్ధ ప్రారంభ సమయంలో అర్జునుడు యుద్ధం చేయవలసినటువంటి సమయంలో నేను యుద్ధం చేయలేనయ్యా అంటూ అస్త్ర సన్యాసం చేసినటువంటి సమయంలో ఆయనకు మరి ఆ మోహం నుండి బయటపడేసి మనం ఈ తాత్కాలికమైనటువంటి దేహం కాదు ఆత్మలు అని బోధించడానికి ఆ కృష్ణార్జునుల మధ్య జరిగినటువంటి సంవాదంగా
ఈ భగవద్గీత 700 శ్లోకాలను కలిగి ఉంటుంది. ఆ 18 అధ్యాయాలుగా. అందులో ఒక శ్లోకం ధృతరాష్ట్రుడు, 41 శ్లోకాలు సంజయుడు, అర్జునుడు 84 కాగా గీతాచార్యులైనటువంటి శ్రీకృష్ణ భగవానుడు చెప్పినటువంటివి 574 శ్లోకాలు. ఈ మొత్తం 18 అధ్యాయాలను 3 విభాగాలుగా చెప్తాము. కర్మ షట్కాలు, భక్తి షట్కాలు, జ్ఞాన షట్కాలు అనేటువంటివి. ఇక గీతా మహత్యం గురించి మనకి ఆది శంకరాచార్యులు చెప్తుంటారు. ఎందుకంటే భగవద్గీత యొక్క ఉపదేశాలను శ్రద్ధ విని అనుసరించేటువంటి వాడు సమస్త దుఃఖాలు నుండి బయటపడతాడు అని, అంతేకాకుండా అతడి యొక్క మరి ఎందుకు మనం ఈ భగవద్గీత భాగవతము వంటి ఆధ్యాత్మిక విషయాలను వినాలి అనేటువంటి దానికి ఇక్కడ ఆది శంకరాచార్యులు చెప్తూ ఉన్నటువంటి అంశం మనకి ఏంటంటే, ఎవరైతే ఇక్కడ ఈ భగవద్గీతను శ్రద్ధగా అనుసరించేటువంటి వాళ్ళు, అంటే భగవద్గీతను వినడమే కాకుండా విన్నటువంటి వాటిని ఆచరిస్తూ ఉండేటువంటి వాడు మరి ఈ భౌతికమైనటువంటి దేహంలో, ఈ తాత్కాలికమైనటువంటి ఈ భౌతిక ప్రపంచంలో ఈ దుఃఖాల నుండి బయటపడమే కాకుండా అతడి యొక్క జీవితం నెక్స్ట్ తదుపరి ఆధ్యాత్మికం అవుతుంది అని గీతా మహత్యం చెప్తుంది. అదే ఇక్కడ చెప్తున్నటువంటి భగవద్గీతను ఎవరైనా శ్రద్ధతోనూ సావధానంగాను నిత్యం పఠించినట్లయితే ఆ కృష్ణ భగవానుడు వారి యొక్క అనుగ్రహము వలన వారు మనకెందుకంటే ఈ సృష్టిలో 84 లక్షల రకాలైనటువంటి జీవజాతులలో మనము కోటాను కోట్ల జన్మలుగా ఉండి ఉన్నతమైనటువంటి మానవ జన్మ పొంది ఉండవచ్చు. కాబట్టి మరి పూర్వ జన్మలలో మనం చేసుకున్నటువంటి పాపాలన్నీ కూడా తొలగిపోతాయి. భగవద్గీతను శ్రద్ధగా నిత్యం అధ్యయనం చేసి పఠించేటువంటి వారికి ఆ విధమైనటువంటి శ్రీకృష్ణ భగవానుడి అనుగ్రహం జరుగుతుందని చెప్తారు. ఇంకా చెప్తారు, మనిషి ప్రతిరోజు స్నానం చేయడం ద్వారా తనను తాను శుభ్రపరచుకోగలుగుతాడు. కానీ పవిత్రమైనటువంటి గీతాగంగలో ఒక్కమారు స్నానం చేస్తే సంసార మాలిన్యం పూర్తిగా నశించిపోతుంది. ఎందుకంటే ఈ జనన మరణ చక్రాల్లో మనము తిరుగుతూ ఉంటుంటాం. పుట్టడము, ఆ తర్వాత పెరగడము, కొంతకాలం స్థిరంగా ఉండడము, ఆ తర్వాత తనకు సంబంధించినటువంటి జీవులను ఉత్పత్తి చేయడము, ఆ తర్వాత క్రమంగా క్షీణించిపోయి నశించిపోవడం జరుగుతుంది. మళ్ళీ కర్మానుసారంగా మనం చేసినటువంటి కర్మలు మన యొక్క ఇది ప్రకారంగా మళ్ళీ జన్మ వస్తుంది. కానీ భగవద్గీత సాక్షాత్తు దేవాదిదేవ ఆది విష్ణువు అయినటువంటి శ్రీకృష్ణ భగవానుడు బోధించినటువంటి భగవద్గీతను ఎవరైనా ఒక్కసారి చదివినట్లయితే ఇక ఈ సంసార మాలిన్యంలో, ఈ జనన మరణ చక్రాల్లో ఉండకుండా ఈ ముక్తి పొంది, అంటే ఈ తాత్కాలికమైనటువంటి లోకం నుండి మనము శాశ్వతమైనటువంటి ఆధ్యాత్మిక లోకాలకు చేరుకుంటారు అని చెప్తుంటారు. మరి ఇంకా చెప్తున్నటువంటి అంశం ఏంటంటే, గంగాజలమును పానం చేసినటువంటి వాడు ముక్తిని పొందుతారు. మనకి తెలుసు కదా, ఇక్కడ దాదాపు భారతదేశంలో అందరూ కూడా గంగా నదిలో మనకి ఎంతో పవిత్రమైనటువంటిది అని చెప్తారు. మరి అయితే ఇక్కడ గీత అనేటువంటి గంగా అమృతం. ఎందుకంటే గంగా నది ఆ భగవంతుని యొక్క పాదాల నుండి వస్తూ ఉన్నటువంటి నీరుకే అంత పవిత్రమైనటువంటిది. మరి ఇక్కడ భగవద్గీత భగవంతుని యొక్క ముఖార విందం నుంచి వచ్చినటువంటిది, ఆయన నోటి నుండి బోధించబడినటువంటి. కాబట్టి మరి ఈ గంగామృతాన్ని పానం చేసే వారి గురించి ఇంకా వేరుగా చెప్పేది ఏంటి అని చెప్తున్నారు. ఇక్కడ భగవద్గీత అనేది మహాభారతంలోని దివ్యామృతం. అది ఆది విష్ణువైనటువంటి శ్రీకృష్ణ భగవానుడి చేతనే స్వయంగా ఉపదేశితమై ఉన్నటువంటిది ఇది చెప్తున్నారు. అలాగే ఇంకా మనకి గీతా మహత్యం గురించి గొప్పగా చెప్తూ, సర్వ ఉపనిషదో గావో దోగ్ధ గోపాలనందన పార్థో వత్స సుధీర్భోక్త దుగ్ధం గీతామృతం మహత్ అని చెప్పాడు. అంటే సర్వ ఉపనిషత్తుల, ఈ భగవద్గీత అనేటువంటిది మొత్తం ఉపనిషత్తుల సారంగా ఉన్నటువంటిది. మరి అటువంటి ఉపనిషత్తుల సారమైనటువంటి పురాణాల యొక్క అంతిమంగా ఉండేటువంటిది ఉపనిషత్తులు అని చెప్తారు. అట్లాంటి ఉపనిషత్తుల సారమైనటువంటి భగవద్గీత మనకి గోవు అని చెప్తారు. మరి ఆ గోవు నుండి పాలు పితుకుతూ ఉన్నటువంటి వాడు, గోపాలునిగా ప్రసిద్ధి చెందినటువంటి శ్రీకృష్ణ భగవానుడు ఆ గోవు నుండి పాలు పితికేటువంటి వాడు. మరి ఇంకా
ఇక్కడ మరి గోవు నుండి క్షీరం రావాలంటే దూడ ఉండాలి మనకి. ఆ దూడ ఇక్కడ కారణం ఎవరంటే అర్జునుడు దూడ కాగా మరి ఆ గోవు నుండి క్షీరాన్ని పితుకుతున్నటువంటి అర్జునుడు అంటే దూడగా చేసుకొని శ్రీకృష్ణ భగవానుడు క్షీరాన్ని పితుకుతూ ఉంటే మరి ఆ క్షీరాన్ని భగవద్గీత అనేటువంటి ఆ అమృతం వంటి ఆ పాలను ఆస్వాదించేటువంటి వాళ్ళు పండితులు మరియు శుద్ధ భక్తులు అని చెప్తారు. ఆ అమృతమయమైనటువంటి భగవద్గీత పాలను సేవించేటువంటి వారు పండితులు మరియు భక్తులు అని చెప్తున్నారు. ఇక ఇంకా గీతా మహత్యం నుంచి చెప్పబడింది. మనకి ప్రస్తుత యుగంలో అనేకమైనటువంటి దేవతలు అనేక రకాలుగా ఉన్నటువంటి పరిస్థితి. మరి ఇక్కడ చెప్పబడుతుంది ఏంటంటే ఏకం శాస్త్రం దేవకీపుత్ర గీతం, ఏకో దేవో దేవకీపుత్ర ఏవా, ఏకో మంత్రస్య నామాని యాని కర్మాప్యేకం తస్య దేవస్య సేవా. సో ఇక్కడ మరి మనకి ప్రస్తుత కాలంలో జనులందరికీ ఒకే ఒక్క శాస్త్రం, మరి అది ఏకం శాస్త్రం దేవకీపుత్ర గీతం. దేవకీపుత్రుడుగా వచ్చినటువంటి వాడు ఎవరు? శ్రీకృష్ణ భగవానుడు. సో కాబట్టి ఒకే ఒక దేవుడు, ఒకే ఒక ధర్మము, ఒకే ఒక కర్మ. అందుకే ఏకం శాస్త్రం దేవకీపుత్ర గీతం అంటే ఆ దేవకీపుత్రుడైనటువంటి శ్రీకృష్ణ భగవానుడు ఇచ్చినటువంటి భగవద్గీతే ఈ సమస్త ప్రపంచానికి, అందుకే చెప్తాం మానవాళికి కావలసినటువంటి ఒక మాన్యువల్, మన జీవన విధానమే భగవద్గీతలో ఉన్నది. కాబట్టి భగవద్గీత ఒకటే సమస్త ప్రపంచానికి. ఎందుకంటే మనకి ఒక్కొక్క ప్రదేశానికి ఒక్కొక్క రకంగా ఉంటుంది. బట్ భగవద్గీత అనేటువంటిది ప్రపంచ వ్యాప్తంగా ఎప్పుడో 5000 సంవత్సరాలకు పూర్వము బోధించబడినటువంటి బోధనలు ఇంకా ఇప్పటికీ కూడా అవి ఎంతో ప్రాచుర్యం పొందుతూ ఉన్నటువంటి, ఎందుకంటే అంత పవిత్రమైనటువంటిది, అంత ఆ భగవంతుడి ద్వారా మన విధానమే ఇవ్వబడినటువంటిది. సో కాబట్టి మరి భగవద్గీత ఒక్కటే సమస్త ప్రపంచానికి సంబంధించిన గ్రంథము గాక. ఏకో దేవో దేవకీపుత్ర ఏవ, మరి ఒకే ఒక దేవుడు అంటే దేవాది దేవుడుగా, అనేక మంది దేవుళ్ళు ఉన్నారు, వారందరికీ కూడా దేవాది దేవుడుగా శ్రీకృష్ణ భగవానుడే అని చెప్తారు. అలాగే అనేకమైనటువంటి మంత్రాలు ఉన్నప్పటికీ కూడా ఏకో మంత్ర తస్య నామాని యాని, ఆ భగవంతుని యొక్క నామమే ఎవరు అంటే ఆ కృష్ణుడు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామమే ఏకైక మంత్రముగా చెప్తూ ఉంటారు, ఆ మహామంత్రం. మరి ఇక ఒకే ఒక కర్మ ఆ భగవంతునికి సేవ చేసుకోవడం అని చెప్తారు. సో మరి ఇక భగవద్గీత గురించి చూస్తే నీవు దేహానివి కావు ఆత్మస్వరూపుడవు అనేటువంటి దివ్య ఉపదేశంతో భగవద్గీత జ్ఞానం ప్రారంభమవుతుంది. సో మనం ఈరోజు చూసేటువంటి మొదటి అధ్యాయము భగవద్గీతలోని అర్జున విషాద యోగము లేదా కురుక్షేత్ర రణరంగంలో సైనిక పరిశీలనము అనేటువంటి అధ్యాయం. ఇది ఎందుకు భగవద్గీత అర్జునుడికి కృష్ణ భగవానుడు ఎందుకు భగవద్గీతను బోధించవలసి వచ్చింది అనే విషయాన్ని మాత్రమే చెప్తుంది. రేపటి నుంచి మనం చూసేటువంటి 2వ అధ్యాయం నుండి వాస్తవానికి భగవద్గీత ప్రారంభమవుతూ ఉంటుంది. కనుకనే ఇక్కడ మనం చూసినట్లయితే నీవు ఈ దేహం కాదు ఆత్మస్వరూపుడవు అనే దివ్య ఉపదేశంతో భగవద్గీత ప్రారంభమవుతుంది. చివరికి 18వ అధ్యాయాల్లో చెప్తారు ఆయన, అన్ని ధర్మాలను వదిలివేసి కేవలము నన్నే శరణ పొందు, నేను నిన్ను సకల పాపముల నుండి విముక్తి చేస్తాను, భయపడకు అంటూ చెప్తారు. అక్కడితో ముగుస్తుంది భగవద్గీత. మరి ఇటువంటి భగవద్గీత అర్థమైనప్పుడు ఇక మనకి ఉన్నటువంటి గ్రంథాలలో అతి ముఖ్యమైనటువంటిది సాక్షాత్తు ఆ భగవంతుడే ఉన్నటువంటి, ఆ భగవంతునితో భక్తుడికి ఉండేటువంటి సంబంధాన్ని తెలియచేసేటువంటి దివ్య సంబంధాన్ని ఏర్పరచుకునే పద్ధతి మనకి శ్రీమద్ భాగవతం చెప్తూ ఉంటుంది. సో ముందుగా అందుకే భగవద్గీత చదవాలి అని చెప్తుంది. మనకి ఆధ్యాత్మిక విషయాలలో ఇస్కాన్లో చెప్పబడుతూ ఉన్నటువంటి లేదా వైష్ణవ సాంప్రదాయాలలో చెప్పబడుతూ ఉన్నటువంటి అంశాలలో మనకి భగవద్గీత ఒక డిగ్రీ అనుకుంటే భాగవతం పీజీ లెవెల్ అని చెప్తూ ఉంటుంటారు.
ఇంకా దాని తర్వాత కూడా పిహెచ్డి, ఇంకా ఆధ్యాత్మిక విషయాలను ఇంకా లోతుగా అధ్యయనం చేసి పరిశీలించాలి అనుకుంటే చైతన్య చరితామృతము అని ఉంటుంది. మనకి సాక్షాత్తు ఆ భగవంతుడే కలియుగంలో సుమారు 500 సంవత్సరాలకు పూర్వము ఈ భూమిపైన భారతదేశంలోనూ చైతన్యుడు మహాప్రభువుగా అవతారం తీసుకుని, ఒక భక్తుడిగా అవతారం తీసుకొని భక్తిని బోధించినటువంటి వాడు. సో మరి ఆ విధంగా మనము భగవద్గీత, భాగవతం వంటి ఆధ్యాత్మికమైనటువంటి అంశాలను తెలుసుకోవాలి మన జీవన విధానానికి. ఎందుకంటే అజ్ఞాన అంధకారంలో మనము ఈ భౌతిక జగత్తులో మనం ఏదో చూస్తూ ఉంటున్న వాస్తవానికి మన చుట్టూ ఎన్నో జరుగుతూ ఉన్నప్పటికీ మనమే శాశ్వతము అన్నట్లుగా, లేదా నేనే చేస్తున్నాను, లేదా నా వల్లనే ఇది జరుగుతుంది అనేటువంటి ఒక భావనలో మనం ఉండిపోతూ ఉంటుంటాం. కానీ మనం ఉన్నా లేకపోయినా జరిగేవన్నీ జరుగుతూనే ఉండేటువంటివి జరుగుతూ ఉంటుంటాయి. సో మరి అటువంటి దివ్యమైనటువంటి జ్ఞానాన్ని బోధించేటువంటి భగవద్గీతను ప్రతి ఒక్కళ్ళు, ఎందుకంటే మన విషయాలనన్నీ మర్చిపోయి ఏవేవో పోకడలతో ఉన్నటువంటివి. కానీ ఇప్పుడు పాశ్చాత్య దేశాలన్నింటిలోనూ కూడా భగవద్గీత, భాగవతం వంటి వాటిపైన మక్కువ చూపుతుంటే మనమేమో ఏదో వెస్ట్రన్ కల్చర్స్ అంటూ పోతూ ఉన్నటువంటి. సో కాబట్టి దయచేసి అందరూ కూడా, ఎందుకంటే ఈ భగవద్గీత అంటే భగవంతుని యొక్క గానం, ది సాంగ్ ఆఫ్ గాడ్ అని చెప్తాం. మనకి ఈ సినిమా పాటలాగా ఉర్రుతలూగించే విధంగా ఉండకపోవచ్చు. ఇది మేము క్లాస్ చెప్తుంటే ఏదో ఏంటి ఇది అంతా ఆత్మ అంటారు, శాశ్వతం కాదు, దేహం ఇవన్నీ అనిపిస్తూ ఉంటుంది. కానీ ఈ విషయాలు సరిగా అవగాహన చేసుకుంటే మళ్ళీ ఈ భౌతిక ప్రపంచంలో మనం చూడండి, ఇక్కడ ఉండేటువంటి దాంట్లో ఏది కూడా శాశ్వతంగా ఉండదు. ఉన్నాం, మనం అందంగా ఉన్నాం ఇప్పుడు అనిపిస్తాం, చూస్తూ ఉంటాం, అప్పుడప్పుడు యూట్యూబ్లోనూ వాటిలోనూ వస్తుంటాయి. ఒకప్పుడు ప్రపంచ సుందరిగా ఉన్న వాళ్ళు ఇప్పుడు ఎలా అవుతుంటారు. అన్నీ కూడా మార్పు తాత్కాలికమైనది, కానీ ఆ విషయాన్ని మర్చిపోతున్నాం మనం. సో మరి మనదేంటి, మన ధర్మం ఏంటి, మనం ఎలా ఉండాలి అనేటువంటి తెలియచేసేదే భగవద్గీత. కాబట్టి ఆ బోధనలు ఈ భౌతిక జగత్తులో ఏది కూడా మనల్ని ఉద్ధరించగలిగేట్లేదు. ఒక భగవద్గీత, ఆధ్యాత్మికమైనటువంటి శాస్త్రాలు తప్ప. మనకి ఇవ్వబడినటువంటి ఆధ్యాత్మికమైనటువంటి శాస్త్రాలే మనల్ని ఉద్ధరించేవి. ఎవరికైనా మనం దానం చేస్తే డబ్బు, అది ఎప్పటికీ అది ఏమి ఉండేది కాదు. ఎప్పటికీ కొంత ఇస్తే ఇంకా కావాలనిపిస్తూ ఉంటుంది. ఇంక ఏది ఇచ్చినా కాదు. కానీ ఆధ్యాత్మికమైనటువంటి జ్ఞానాన్ని నలుగురికి పంచితే వాళ్ళు ఉద్ధరించబడతారు. తద్వారా ఈ ప్రపంచంలో శాంతి నెలకొనేటువంటి విషయం. సో కాబట్టి దయచేసి కొంచెం, ఎందుకంటే ఇంతకుముందు చెప్తున్నట్లుగా సినిమా పాటలో లేదు ఇంకేదో పాటల్లో లాగా అంత గొప్ప మనకి ఉర్రూతలూగించేది కాదు. కానీ మనల్ని మనం ఉద్ధరించుకోవడానికి, ఈ జనన మరణాలకు అతీతంగా ముక్తి పొంది శాశ్వతంగా ఉండేటువంటి ఈ భౌతిక ప్రపంచంలో మనం ఏదో సుఖాలు అనుభవిస్తూ ఉన్నాం అనుకుంటాం, తాత్కాలికమైనది. మనం చూస్తాం, ఏదో తీసుకోవడం ద్వారా కొంతకాలం సుఖం ఉంటుంది, లేదా శారీరకమైన సుఖమైనా లేదా ఇంకా ఏదైనా, ఎప్పటికీ అది ఒకే విధంగా ఉండేది కాదు. అంటే ఇది అశాశ్వతమైనది. కానీ దివ్యమైనటువంటి ఆనందం అంటే ఆ భగవంతుని యొక్క ధామాన్ని చేరుకున్న తర్వాత, ఆ భగవంతుని యొక్క సాంగత్వంలో ఆ భగవంతునికి సేవ చేస్తూ ఉన్నప్పుడు మాత్రమే లభించేదే శాశ్వత ఆనందం. మరి ఆ శాశ్వతమైనటువంటి ఈ లోకంలో మన అందరం కూడా సంతోషంగా ఉండాలి, కష్టాలు లేకుండా ఉండాలి అని అనుకుంటాము. కానీ దానికి సంబంధించిన సరైనటువంటి మార్గాన్ని తెలుసుకోలేకుండా పోతున్నాం. ఆ సరైనటువంటి మార్గ నిర్దేశకమే మనకు భగవద్గీత. సో కాబట్టి దయచేసి మీరు చదవండి పిల్లలతో. ఇది వయసుతో, కాలంతో సంబంధం లేకుండా, ఎందుకంటే మనం ఎన్నో గ్రంథాలు, ఎంతో మంది కవులు రాసినటువంటివి కానీ లేదా ఇంకా ఎవరెవరో రాసినటువంటివి, ఏది కూడా కొంతకాలం తర్వాతనే వస్తుంది పోతుంది. కానీ 5000 సంవత్సరాలకు పూర్వం నుండి ఉన్నటువంటి భగవద్గీత ఇప్పటికీ కూడా ఈ విశ్వంలో ఎక్కడ ప్రపంచంలో ఒక పుస్తకానికి జయంతి జరుపుకునేటువంటిది ఒక భగవద్గీతకే ఉన్నటువంటిది.
మరి అటువంటి భగవద్గీతని అర్థం చేసుకుని వినడానికి ప్రయత్నం చేద్దాం దయచేసి. హరే కృష్ణ. సో మనకి భగవద్గీతలో ముఖ్యంగా ఒక 5 అంశాలు ఈ భగవద్గీతలో ప్రస్తావనలోకి వస్తాయి. అదే భగవంతుడు, ఈశ్వర అంటాం, ది సుప్రీం లార్డ్. అలాగే రెండవది జీవుడు, జీవ ఈశ్వర. జీవుడి గురించి అంటే ఈ జీవ వ్యవస్థల గురించి, ఈ సృష్టిలో 84 లక్షల రకాలైనటువంటి జీవజాతులు ఉంటాయి అని చెప్తాం. వాటిలో వివిధ రకాల గురించి ముందు ముందు అధ్యాయాల్లో చెప్తాం. అలాగే ఈ భౌతిక ప్రకృతి ఒడిలో అంటే అమ్మ అని చెప్తాం, తల్లి లాంటిది అని చెప్తారు. ఆ ఈశ్వరుడు తండ్రి. వారి ద్వారానే మనకి ఈ ప్రకృతి మరియు ఆ భగవంతుని యొక్క ద్వారానే ఇవన్నీ కూడా వచ్చేవి, ఉనికిలోకి వచ్చేది. ప్రకృతి గురించి, అలాగే కర్మల గురించి, ఆ తర్వాత ఆ భగవంతుని యొక్క స్వరూపమైనటువంటి కాలం, మనకి అన్నింటినీ తెలియచేసేటువంటిది కాలం. మరి అటువంటి ఆ కాలం. సో మొత్తం 5 అంశాలు: ఈశ్వర, భగవంతుడు, జీవ అంటే ఈ జీవ వ్యవస్థలు, తర్వాత ప్రకృతి అంటే మనకి అందులో సూక్ష్మ అంశాలుగా 3 రకాలైనటువంటి గుణాలు ఉంటాయి: సత్వగుణము, రజోగుణము, తమో గుణమే. అలాగే కర్మలు, యాక్టివిటీస్, మనం చేస్తూ ఉండేటువంటి కర్మలు, వాటిని అనుసరించే మనకు నెక్స్ట్ జన్మలో ఫలాలు ఉంటాయని చెప్తారు. అలాగే కాలం, దాని ప్రభావం అందరం చూస్తూనే ఉంటాం. కాలం ఎంతటి దేనికైనా అదే పరిష్కారం చెప్తాం కదా. అది మనల్ని మళ్ళా మనకి ఇచ్చేటువంటి భయంకరమైనటువంటి మృత్యువునిచ్చేటువంటిది కూడా కాలమే. మనం ఈ జన్మ పొందితే 100 సంవత్సరాలు అనుకుంటూ ఉంటే ప్రతిరోజు మరణిస్తూ ఉన్నట్లే కదా. రోజుకు తరిగిపోతూ ఉంటుంది ఆ ఉన్నటువంటి వయసులో కాలం. సో మరి అటువంటి భగవద్గీతను మనం మేము ఇక్కడ తెలియచేసేటువంటి భగవద్గీత ఏదైతే ఉందో, ఇది ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు, అంటే శ్రీ అభయ చరణారవింద భక్తి వేదాంత స్వామి ప్రభుపాదుల వారి బోధనల ఆధారంగా ఇవ్వబడుతుంది. సో కాబట్టి ఏవైతే అంశాలు మేము ఇక్కడ ప్రస్తావిస్తూ ఉన్నామో, అది ఇక్కడ భగవద్గీతని మార్కెట్లో అనేక రకాలైనటువంటి భగవద్గీతలు అనేకం ఉన్నప్పటికీ కూడా యథాతథం అంటే భగవంతుడు ఏ ఉద్దేశంతో భగవద్గీతను బోధించాడో ఆ విషయాన్ని యథావిధిగా గురు శిష్య పరంపర ద్వారా భగవంతుడి నుండి వచ్చినటువంటి ఆ విషయాలను పరంపరలో ఇప్పుడు మనకున్నటువంటి ఆచార్య పరంపరలో 32వ ఆచార్యులుగా ఉన్నటువంటి అభయ చరణారవింద భక్తి వేదాంత స్వామి ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా భగవద్గీత బోధించబడుతూ ఉన్నటువంటిది మీకు ఇక్కడ చెప్పబడేటువంటి భగవద్గీత. సో మొదటి అధ్యాయం కురుక్షేత్ర రణరంగంలో సైనిక పరిశీలనము అనేటువంటి అధ్యాయం మనం చూసినట్లయితే, సో ఈ అధ్యాయాన్ని ప్రారంభించుకునే ముందుగా ప్రార్థన. సో ముందుగా గురు ప్రణామం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయ చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది
शतारिणे हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे హరే కృష్ణ. సో ఈ మొదటి అధ్యాయంలో మొదటి శ్లోకము ఈ ధృతరాష్ట్రుడు, ఎందుకంటే కురు వంశంలో దాన్నే భరత వంశం అని కూడా పిలుస్తాము. ఆ కురు వంశం లేదా భరత వంశంలో ధృతరాష్ట్రుడు మరియు పాండురాజు అనే ఇద్దరు అన్నదమ్ములు. ఆ ధృతరాష్ట్రుడు పెద్దవాడు, కానీ పుట్టుగుడ్డువాడుగా ఉండడం చేత అతనికి రాజ్యం, శాస్త్రోక్తంగా అతనికి రాజ్యం రాదు. ఆయన తమ్ముడైనటువంటి పాండురాజుకి రాజ్యం ఇవ్వడం జరుగుతుంది. కానీ పాండురాజు యుక్త వయసులోనే మరణిస్తాడు. అప్పుడు తాత్కాలిక రాజుగా ధృతరాష్ట్రుడు మళ్ళీ నియమించబడి ఉంటాడు. ఎందుకంటే ఈ ధృతరాష్ట్రుని పిల్లలు కానీ పాండురాజు పిల్లలైనటువంటి పాండవులు, ధర్మరాజు, భీముడు, అర్జునుడు, నకుల, సహదేవులు, అలాగే ధృతరాష్ట్రుడి యొక్క కుమారులు కౌరవులు అంటారు. దుర్యోధనుడు, దుశ్శాసనాదులు 100 మంది. అయితే వీళ్ళంతా చిన్నపిల్లలుగా ఉండడం వల్ల ఆ భీష్మ పితామహుడు అలాగే ఈ ధృతరాష్ట్రుడు తాత్కాలిక రాజుగా ఉంటాడు. ఆ తర్వాత మరి ధర్మరాజుని రాజ్యం అప్పజెప్పవలసినటువంటి పరిస్థితి. కానీ ఆ ధృతరాష్ట్రుని యొక్క పుత్రులైన ముఖ్యంగా దుర్యోధనుడికి పాండవుల మీద చాలా కోపం ఉంటుంది. ఎప్పుడు వారిని స్మరించి ఆ రాజ్యం అంతా తీసుకోవాలనుకుంటాడు. ఇక మాయాజూదంలో పాండవులు వనవాసము, అజ్ఞాతవాసము ఇవన్నీ జరుగుతుంది. చివరికి తిరిగి వచ్చినాక వారి రాజ్యం వారికి ఇవ్వమంటే ఇవ్వరు, సగం ఇవ్వమంటే కూడా ఇవ్వరు. చివరికి శ్రీకృష్ణ భగవానుడు రాయబారిగా వెళ్ళి 5 ఊళ్ళన్నా 5గురికి ఇవ్వమంటే 5 ఊళ్ళు కాదు కదా, సూది మొన మోపిన ప్రదేశం కూడా ఇవ్వనంటాడు. ఆ పరిస్థితులలో యుద్ధం అనివార్యమై యుద్ధం ప్రారంభమవుతుంది. ఆ ప్రారంభమైనటువంటి సమయంలో ధృతరాష్ట్రుడైనటువంటి ఆయన తన యొక్క వ్యక్తిగత కార్యదర్శి అయినటువంటి సంజయుడిని అడుగుతాడు. ఓ సంజయ అంటూ అడుగుతుంది. ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవః మామకా పాండవాచైవ కిమకుర్వత సంజయ. ఆ ధృతరాష్ట్రుడు అడుగుతూ ఉన్నాడు సంజయుడిని, ఓ సంజయ, ధర్మక్షేత్రమైన కురుక్షేత్రము నందు నా తనయులు మరియు పాండురాజు తనయులు యుద్ధం చేయగోరు వారై సమకూడిన పిమ్మట ఏం చేసిరి అని అడుగుతున్నాడు. ఎందుకంటే యుద్ధం అనివార్యమైనటువంటి ఆ సమయంలో మహాభారత యుద్ధం, కురుక్షేత్ర యుద్ధం అంటాం. మరి ఆ యుద్ధం ప్రారంభమైనటువంటి సమయంలో ఇక్కడ ఏంటంటే మరి గుడ్డివాడుగా ఉండడం వల్ల ఈయన అంతఃపురంలోనే ఉంటాడు. కాబట్టి అక్కడ కురుక్షేత్రంలో ఏం జరుగుతుందో తెలుసుకోవాలనేటువంటి కుతూహలంతో ఒక రకంగా తన పుత్రులు గెలుస్తారేమో అనేటువంటిది ఆశ ఉంటుంది. ఎందుకంటే భీష్ముడు, అలాగే కృపాచార్యులు, ద్రోణాచార్యులు, కర్ణుడు వంటి చాలా మంది కౌరవుల వైపు యుద్ధం చేయడానికి వచ్చారు. అదే సమయంలో పాండవుల వైపున సాక్షాత్తు దేవాది దేవుడైనటువంటి శ్రీకృష్ణుడు ఉన్నాడు. ఆ భయం కొంత ఉంది. అందుకే మరి అలాగే ఇంకొకటి ఏంటంటే ఇక్కడ పేరు కూడా ఉంది, ధర్మక్షేత్రమైన కురుక్షేత్రము అని అంటున్నారు.
అంటే కురుక్షేత్రం అనేటువంటి ప్రదేశం ధర్మానికి నిలయమైనటువంటి ప్రదేశం అని చెప్తారు. ఆ ప్రదేశానికి వెళ్ళినటువంటి ఎవడైనా ధర్మాత్ముడిగా మారిపోతాడు. మరి తన పుత్రులు ఆ దుర్యోధనాదులు ఏవైనా మనసు మార్చుకొని సంధి చేసుకుంటున్నారేమో అనే డౌట్ కూడా వచ్చి ఉండొచ్చు. కనుక సంధి జరగడం ఆయనకి ఇష్టం లేదు. అందుకే మరి యుద్ధంలో ప్రారంభమయ్యేటువంటి సమయంలో ఏం చేస్తున్నారు అనేటువంటి ఒక ప్రశ్నగా ఇది భగవద్గీత అంటే ఆయన విచారణ ద్వారా ప్రారంభమవుతుంది. అప్పుడు సంజయుడు చెప్తాడు. ఈ సంజయుడు వ్యాసుల వారి యొక్క శిష్యుడు. ఆయనకి దివ్య దృష్టి ఉంటుంది. మనసులోనే అక్కడ ఎక్కడో జరుగుతున్నటువంటి విషయాలను చూస్తూ చెప్పగలిగేటి. సో అందుకే సంజయుడు సమాధానం చెప్తున్నాడు ధృతరాష్ట్రుడికి. సంజయ ఉవాచ దృష్ట్వా తు పాండవానీకం వ్యూఢం దుర్యోధనస్తదా ఆచార్యముపసంగమ్య రాజా వచనమబ్రవీత్. సంజయుడు అంటున్నాడు, ఓ రాజా, పాండు తనయుల చేత వ్యూహంగా ఏర్పాటు చేయబడిన సైన్యాన్ని చూచిన పిమ్మట దుర్యోధనుడు తన గురువైనటువంటి ద్రోణాచార్యుడు చెంతకు వెళ్ళాడయ్యా. వెళ్ళి ఈ విధంగా అంటున్నాడు. ఏమంటున్నాడట? పశ్యైతాం పాండుపుత్రానాం ఆచార్య మహతీం చమూం వ్యూఢాం ద్రుపద పుత్రేణ తవ శిష్యేన ధీమత. సో దుర్యోధనుడు తన గురువైనటువంటి ద్రోణాచార్యుడి దగ్గరికి వెళ్ళి, ఓ గురువర్యా, మీ ప్రియ శిష్యుడు అయినటువంటి ఆ ద్రుపద పుత్రుడి చేత అత్యంత వ్యూహాత్మకంగా నిలుపబడిన ఈ పాండవుల మహాసైన్యాన్ని చూడవయ్యా అంటున్నాడట. ఎందుకంటే ఇక్కడ ఒక రకంగా దుర్యోధనుడు తన యొక్క రాకుమారుడిగా తన యొక్క రాజనీతిని ప్రదర్శిస్తున్నాడు. ఏంటంటే ఇక్కడ ఈ పాండవుల యొక్క సైన్యాన్ని వ్యూహాత్మకంగా మొదట నిలిపినటువంటి వాడు దృష్టద్యుమ్నుడు అని చెప్తారు. ఈ దృష్టద్యుమ్నుడు ద్రుపది యొక్క పుత్రుడు. ద్రుపదుడు ఎవరంటే అర్జునుడి యొక్క మామ, ద్రౌపది తండ్రి. ఈ ద్రుపదుడికేను ద్రోణాచార్యుడికి వైరం ఉంది. ఆ వైరంలో ఆ ద్రోణాచార్యుని సంహరించడానికి ఒక పుత్రుడిని వరంగా పొందుతాడు. ఆ పుత్రుడే ఈ దృష్టద్యుమ్నుడు. మరి అటువంటి ఆ పుత్రుడు విద్య నేర్చుకోవడానికి వస్తే ద్రోణాచార్యుడు ఒక ఉత్తమమైనటువంటి ఆచార్యుడిగా ఆ దృష్టద్యుమ్నుడికి అన్ని విద్యలు నేర్పుతాడు. మరి ఇక్కడ ఆ విధంగా ఒక విధంగా ద్రోణాచార్యుడిని చూడు, మరి నిన్ను చంపడానికి పుట్టినటువంటి వాడికి విద్యలు నేర్పావు. మరి అటువంటి నీ శిష్యుడు ఇప్పుడు శత్రుపక్షంలోకి వెళ్ళి పాండవుల వైపున సైన్యాన్ని ఎంత వ్యూహాత్మకంగా నిలిపాడో చూడవయ్యా అంటూ గుర్తు చేస్తున్నాడు. ఇంకా చెప్తున్నాడు, ఈ సైన్యమునందు అంటే పాండవుల యొక్క సైన్యమునందు భీమార్జునులతో సమానంగా యుద్ధం చేయగలిగేటువంటి సూర్యులైనటువంటి ధనుర్ధరులు అనేక మంది ఉన్నారు. అందులో యుయుధానుడు, విరాటుడు, ద్రుపదుడు మొదలైనటువంటి మహాయోధులు, ఇంకా దుష్టకేతువు, చేకితాను, కాశీరాజు, పురజిత్తుడు, కుంతిభోజుడు, శైభ్యుడు వంటి శూరులైనటువంటి మహాయోధులు కూడా ఉన్నారు. ఇంకా వాళ్లే కాదు, పరాక్రమవంతుడైనటువంటి యుధామన్యుడు, శక్తిశాలి అయినటువంటి ఉత్తమోజుడు, సుభద్రాతనయుడైన అభిమన్యుడు, ద్రౌపది యొక్క కుమారులైనటువంటి ఉప పాండవులు, వీరందరూ మహారథులే అంటూ పాండవుల యొక్క సైన్యాన్ని అక్కడ తెలియచేస్తున్నాడు. తన గురువు, తనకి మొదట సర్వసైన్యాధ్యక్షుడిగా ఉన్నటువంటి ద్రోణాచార్యుడితో చెప్తున్నాడు దుర్యోధనుడు. ఇంకా చెప్తున్నా, ఆ విధంగా చెప్పినాక ఇక అంటున్నాడు, ఓ బ్రాహ్మణోత్తమ, అంటే తన గురువు అయినటువంటి ద్రోణాచార్యుని సంబోధిస్తూ ఉన్నాడు. నా సేనా బలాన్ని నడుపుటకై ప్రత్యేకంగా యోగ్యులైనటువంటి నాయకులను గూర్చి కూడా మీ కొరకై నేను తెలియచేస్తాను. ఇప్పటి వరకు ఆయన పాండవుల యొక్క సైన్యాన్ని వర్ణించాడు. ఉభయ సైన్యంలో పాండవుల సైన్యాన్ని చెప్పాడు. ఇప్పుడు మన సైన్యం గురించి చెప్తాను, ఓ బ్రాహ్మణోత్తమ, ఓ గురువర్య అంటూ ఆయన చెప్తూ ఉన్నటువంటిది. యుద్ధంలో ఎల్లప్పుడూ విజయం సాధించేటువంటి మీరున్నారు.
మరి అందరికీ విద్యలు పటు కౌరవులకి పాండవులకి అందరికీ విద్యలు నేర్పినటువంటి వాడెవడు? ద్రోణాచార్యుడు. మరి అటువంటి ద్రోణాచార్యుడిని విజయం గెలవడం అనేది ఎవరికీ సాధ్యమయ్యేటువంటిది కాదు. కాబట్టి ఇక్కడ అందుకే అంటున్నాడు దుర్యోధనుడు, ఎప్పుడు విజయం సాధించేటువంటి మీరున్నారు, మీతో పాటు ఇంకా అపజయం అంటూ తెలియని భీష్ముడు ఉన్నాడు. భీష్ముడు కూడా ఎవడు ఓడించలేనటువంటి. అలాగే నా స్నేహితుడైనటువంటి కర్ణుడున్నాడు, కృపుడున్నాడు, అశ్వత్థామ, వికర్ణుడు, సోమదత్తుని తనయుడైనటువంటి భూరిశ్రవుడు వంటి వారు కూడా మన సైన్యంలో ఉన్నారు. వాళ్లే కాదు, నా కొరకు జీవితాలను త్యాగం చేయడానికి సిద్ధపడి ఉన్నటువంటి వీరులు కూడా అనేక మంది ఉన్నారయ్యా. వారందరూ పలు విధములైనటువంటి ఆయుధాలను దాల్చి యుద్ధ నిపుణతను కలిగి ఉన్నటువంటి వారు ఉన్నారు. అంటే ఇక్కడ దుర్యోధనుడు తన కోసం ప్రాణాలు కూడా త్యాగం, అంటే వాళ్ళంతా చనిపోతారు అనేటువంటి ఒక భావంతో చెప్తూ ఉన్నటువంటి, నా కోసం జీవితాలను త్యాగం చేయడానికి సిద్ధపడినటువంటి వీరులు ఎందరో ఉన్నారు అంటూ చెప్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నాడు ఆయన, మన సైన్య బలము లెక్కింపలేనిదిగా ఉన్నది, మరియు మనము పితామహుడైనటువంటి భీష్ముని చేత సంపూర్ణంగా రక్షింపబడుతూ ఉన్నాము. ఎందుకంటే కౌరవుల సైన్యం అంతా భీష్ముడి చేత రక్షింపబడుతూ ఉండగా పాండవుల సైన్యమేమో భీముడి చేత రక్షింపబడుతుంది అని చెప్తారు. అందుకే ఇక్కడ అంటున్నాడు ఆయన, అపర్యాప్తం తదస్మాకం బలం భీష్మాభిరక్షితం. అపరిమితంగా ఉన్నటువంటి మన సైన్యము భీష్ముడి చేత సంపూర్ణంగా రక్షింపబడుతుంది. పర్యాప్తం త్విదమేతేషాం బలం భీమాభిరక్షితం. కానీ మరి చాలా జాగ్రత్తగా భీముడి చేత రక్షింపబడుతున్న పాండవ సైన్యమేమో పరిమితంగా ఉన్నది. ఎందుకంటే ఇంతకుముందు చెప్పుకుంటున్నట్లుగా ఈ భూమండలాన్ని పరిపాలిస్తూ ఉన్నటువంటి రాజులందరూ కూడా 2 భాగాలుగా విడిపోయారు అని చెప్తారు. ఒక భాగమేమో కౌరవుల వైపు, దుర్యోధనుడి వైపుకు రాగా, మరి భాగమేమో ధర్మరాజు వైపు, పాండవుల వైపు వచ్చినటువంటి. అయితే వచ్చినటువంటి ఈ భాగంలో మొత్తం 18 అక్షౌహిణుల సైన్యము కురుక్షేత్ర యుద్ధంలో వాడబడింది అని చెప్తారు. మహాభారత యుద్ధంలో 18 అక్షౌహిణులు, అందులో పాండవుల తరపున 7 అక్షౌహిణులు మాత్రమే ఉండి కౌరవుల వైపున 11 అక్షౌహిణుల సైన్యము యుద్ధంలో పాల్గొన్నది అని చెప్తారు. కనుక ఎందుకంటే దాదాపు రెట్టింపుగా ఉంది కదా, అందుకే మన సైన్యము అపరిమితంగా ఉంది, పాండవుల సైన్యం పరిమితంగా ఉంది అంటున్నాడు. మనకి సాధారణంగా ఒక అక్షౌహిణి అంటే 21,870 రథాలు, అంటే రథాల మీద ఉండేటువంటి యుద్ధం చేసే వాళ్ళు ఉంటారని చెప్తారు. అలాగే 21,870 ఏనుగులపై నుండి యుద్ధం చేసేటువంటి వాళ్ళు, ఏనుగులతో సహా, అంటే దాదాపుగా 44,000. అలాగే ఒక 65,610 గుర్రాలపై నుండి ఉండి యుద్ధం చేసేవాళ్ళు, అంటే దాదాపుగా 1,10,000. అలాగే 1,09,350 మంది సైనికులు, మామూలుగా కాలిబాట నుండి యుద్ధం చేసేటువంటి సైనికులు, దాదాపుగా 2,20,000 ఒక అక్షౌహిణి అంటే. అలాంటిది 18 అక్షౌహిణులు, 18 × 2 లక్షలు కదా. సో మొత్తం 36 లక్షల మంది ఆ యుద్ధంలో పాల్గొన్నటువంటిదిగా చెప్పబడుతూ ఉన్నటువంటి. సో ఇంకా చెప్తున్నాడు దుర్యోధనుడు అంటున్న విషయాన్ని సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నటువంటి, మనం చూస్తూ ఉన్నది అంతా కూడా ఇక్కడ వింటున్నటువంటిది సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నటువంటి పదాలు. కావున కౌరవ సేనా నాయకులందరికీ మీ వ్యూహాత్మక స్థానాలను పరిరక్షిస్తూ భీష్మ పితామహుడికి పూర్తిగా సహకారం అందించమని పిలుపునిస్తున్నాను అంటూ ఆ దుర్యోధనుడు వారందరినీ ఆ విధంగా సైన్యానికి ఆయన ఆజ్ఞ ఇవ్వడం జరుగుతూ ఉంటుంది. ఆ విధంగా ఎప్పుడైతే దుర్యోధనుడు కౌరవ సేనా నాయకులందరికీ చెప్తున్నానో, మీరు మీ స్థానాలలో ఉండి భీష్ముడికి పూర్తిగా సహకారం అందించమని పిలుపునిస్తున్నాను అనగానే భీష్ముడు ఇక అప్పుడు భీష్ముడు కురు వంశంలోనే మహాపరాక్రమంతుడు, అలాగే మహావృద్ధుడు కూడా. అటువంటి ఆ కురువంశ మహాపరాక్రమంతుడు, వృద్ధ పితామహుడు అయినటువంటి భీష్ముడు
ఆ దుర్యోధనుడు మాటలు విని ఆయనకు సంతోషం కలిగించేలాగా తన యొక్క శంఖాన్ని పూరించాడట. ఎలా పూరించాడంటే ఒక సింహ గర్జన వంటి ధ్వని కలిగేలాగా శంఖాన్ని పెద్ద శబ్దంతో పూరించాడట. అందుకే ఇక్కడ చెప్తారు, తస్య సంజనయన్ హర్షం కురు వృద్ధ పితామహః సింహనాదం వినద్యోచ్చైః శంఖం దద్మౌ ప్రతాపవాన్. ఆ సమయంలోనట ఎప్పుడైతే దుర్యోధనుడు ఆ విధంగా మాట్లాడాడో, ఆ కురువంశ మహాపరాక్రమవంతుడు వృద్ధ పితామహుడు అయిన భీష్ముడు తన మనుమడైనటువంటి ఆ దుర్యోధనుడికి సంతోషం కలిగేలాగా సింహగర్జన వంటి శబ్దం కలిగేలాగా శంఖాన్ని పూరించాడట. ఎప్పుడైతే కౌరవుల వైపు నుండి ఆ విధంగా భీష్ముడు శంఖాన్ని పూరించాడో, ఇక వెంటనే మిగిలిన వాళ్ళందరూ కూడా వివిధ శంఖాలు, వాద్యాలు, బేరులు, శృంగాలు అన్నీ కూడా ఒక్కసారిగా మ్రోగించబడి ఆ సంఘటిత ధ్వని మిక్కిలి భీకరంగా ఉంది అని చెప్తున్నారు. అది కౌరవుల వైపు నుండి యుద్ధ సన్నాహాల్లో జరుగుతూ ఉన్న విషయాన్ని సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నటువంటి విషయం. ఆ విధంగా కౌరవుల నుంచి చెప్పిన తర్వాత పాండవుల వైపు నుంచి ఏం జరుగుతుందో చెప్తున్నాడు సంజయుడు ధృతరాష్ట్రుడితో. ఏమంటున్నాడు? తత శ్వేతైరైర్యుక్తే మహతి స్యందనే స్థితౌ మాధవ పాండవాచ్చైవ దివ్యౌ శంఖౌ ప్రదద్మతుః. అప్పుడు ఎప్పుడైతే ఇటు కౌరవుల వైపు నుండి శంఖనాదాలు పూరించబడ్డాయో, ఆ సమయంలోనట పాండవుల వైపు నుండి తెల్లని గుర్రాలతో కూడిన మహారథంలో కూర్చున్న కృష్ణుడు మరియు పాండుకుమారుడైనటువంటి అర్జునుడు కూడా తమ యొక్క దివ్య శంఖాలను పూరించాడయ్యా అని చెప్తున్నాడు. ఆ ఋషికేశుడైనటువంటి శ్రీకృష్ణుడు పాంచజన్యము అనేటువంటి శంఖాన్ని పూరించగా, అర్జునుడేమో దేవదత్త అనే శంఖాన్ని పూరించాడట. ఇక ఘనంగా భుజించేటువంటి భీమ కర్మ హృకోదరహ అంటూ చెప్తారు. ఘనంగా భుజించేటువంటి ఆ భీముడు తన యొక్క మహాశంఖమైనటువంటి పౌండ్రం దద్మౌ మహాశంఖం అని చెప్తారు ఇక్కడ. సో ఆ భీముడు తన యొక్క మహాశంఖమైనటువంటి పౌండ్రాన్ని ఊదాడట. ఇక యుధిష్ఠరుడు అంటే ధర్మరాజు అనంత విజయము అనే శంఖాన్ని పూరించగా, పాండవులలో మిగిలినటువంటి ఇద్దరు, నకులుడేమో సుఘోష అనేటువంటి శంఖాన్ని, సహదేవుడేమో మణిపుష్పక అనేటువంటి శంఖాన్ని పూరించాడట. ఇక అలాగే పాండవుల వైపున ఉన్నటువంటి గొప్ప వీరులలో ఆ గొప్ప విలుకాడైనటువంటి కాశీరాజు, యోధుడైన శిఖండి, దృష్టద్యుమ్నుడు, విరాటుడు, ఆ జయంపర అన్నటువంటి సాత్యకి, ద్రుపద పుత్రుడు, ద్రౌపది పుత్రులు, గొప్ప బాహువులు కలిగినటువంటి అలాగే ద్రుపదుడు కూడా గొప్ప బాహువులు కలిగినటువంటి సుభద్రా తనయుడు అంటే అభిమన్యుడు, మున్నగు వీరులందరూ కూడా వారి వారి యొక్క శంఖాలను పూరించారట. ఆ విధంగా పూరించినటువంటి పాండవుల వైపు నుంచి పూరించబడ్డ శంఖాలు, ఆ విధ శంఖముల ధ్వని అతి భీకరంగా అయిందయ్యా అని చెప్తున్నాడు. చెప్పి ఇంకా అంటున్నాడు, ఆ ధ్వని భూమి ఆకాశాలను దద్దరిల్లింప చేస్తుంది. అంతేకాకుండా ఆ శంఖారావాల యొక్క ధ్వనులకు ధార్తరాష్ట్రుల హృదయాలన్నీ బద్దలయ్యాయి. అంటే ధార్తరాష్ట్రులు ఎవరు? నీ కొడుకులు. ధృతరాష్ట్రునితో చెప్తున్నాడు కదా, ధృతరాష్ట్రుని యొక్క పుత్రులైనటువంటి కౌరవుల యొక్క హృదయాలన్నీ కూడా బద్దలైపోయాయి అని చెప్తున్నాడు. అంటూ ఇంకా చెప్తున్నాడు, ఓ రాజా, ధృతరాష్ట్రుడితో అంటున్నాడు సంజయుడు, ఓ రాజా, అప్పుడు పాండుసుతుడైన అర్జునుడు జెండాపై హనుమంతుని సిహనంగా కలిగి ఉన్న రథంలో గాంధీవము ఎత్తిపట్టి యుద్ధ సన్నద్ధులై ఉన్న దుర్యోధనాదులను చూసి, ఎందుకంటే దుర్యోధను వాళ్ళంతా యుద్ధానికి సన్నద్ధమై ఉన్నారు కదా, శంఖాలు కూడా పూరించడం జరిగింది. ఆ పరిస్థితిలోనంట అర్జునుడు శ్రీకృష్ణుడితో ఇలా అంటున్నాడట. అలాగే ఇక్కడ మనకి ఇప్పుడు బట్టి చెప్పబడినటువంటి సంకేతాలలో పాండవులకే విజయ అవకాశాలు ఉన్నట్లుగా చెప్తారు ఆచార్యులు భాష్యాలలో. ఎందుకంటే మరి అర్జునుడి యొక్క రథం పైన హనుమంతుడి సిహనము ఉన్నది, జెండాపై కపిరాజు అంటుంటారు.
మరి హనుమంతుడు ఎక్కడ ఉంటే అక్కడ విజయం సాధ్యమవుతుంది. అలాగే పాండవుల వైపు నుంచి ఊదబడినటువంటి శంఖాలన్నీ కూడా దివ్యమైనటువంటి శంఖాలు. వీటన్నిటికంటే ముఖ్యం ఆ ప్రదేశం ధర్మం. మరి పాండవుల వైపున ధర్మం ఉన్నటువంటిది. అలాగే అర్జునుడికి యొక్క రథము అది అగ్నిదేవుడు ఇవ్వబడినటువంటి రథం. అలాగే పాండవుల వైపున సాక్షాత్తు ఆ దేవాది దేవుడైన కృష్ణుడే ఉన్నాడు. అంటే లక్ష్మీమాత విజయం వారి వైపే ఉంటుంది. ఇంకొక విషయం కూడా మాట్లాడారు. పాండవుల శంఖధ్వనులకు కౌరవుల యొక్క హృదయాలు బద్దలైనవి. అంటే ఒక రకంగా భయం వాళ్ళు మొదలైంది. సో ఇక మరి సంజయుడు చెప్పాడుగా, ఓ రాజా, మరి కౌరవులు అందరినీ దుర్యోధనాదులను చూసిన తర్వాత అర్జునుడు ఈ విధంగా అంటున్నాడయ్యా అన్నాడు కదా. ఏమంటున్నాడట అర్జునుడు? అర్జున ఉవాచ సేనయోరుభయోర్మధ్యే రథం స్థాపయ మే అచ్యుత యావదేతాన్ నివీక్షేహం యోద్ధు కామానవస్థితాన్ హరే కృష్ణ కైర్మయా సహ యోద్ధవ్యం అస్మిన్ రణసముద్యమే. అర్జునుడు అంటున్నాడట, ఓ అచ్యుత, అచ్యుతుడు అంటే నశింపు లేనటువంటి వాడు, సనాతనుడు, శాశ్వతుడైనటువంటి కృష్ణుని సంబోధిస్తున్నాడు అర్జునుడు. నా రథమును 2 సైన్యాల మధ్యలో నిలుపువయ్యా. అలా నిలపడం వల్ల ఈ మహాయుద్ధ రణరంగంలో నేనెవరెవరితో యుద్ధం చేయవలసి ఉన్నదో చూచే అవకాశం నాకు కలుగుతుంది అంటూ అర్జునుడు శ్రీకృష్ణుడితో అన్నాడట. ఇంకా సంజయుడు చెప్తున్నాడు. సంజయ ఉవాచ ఏవముక్తో హృషీకేశో గుడాకేశేన భారత సేనయోరుభయోర్మధ్యే స్థాపయిత్వా రథోత్తమం. సంజయుడు చెప్తున్నాడు, ఓ భరతవంశీయుడా, అర్జునుడి చేత ఆ విధంగా సంబోధించబడిన వాడైన శ్రీకృష్ణ భగవానుడు ఉత్తమమైన రథమును 2 సేనల నడుమ నిలిపాడు. సో అర్జునుడి యొక్క రథాన్ని అటు పాండవులకు కౌరవులకు మధ్యలో ఆ రథాన్ని నిలిపాడట. ఎక్కడ? ముఖ్యంగా భీష్ముడు, ద్రోణుడు మరియు ఇతర భూపాలకుల సమక్షంలో ఆ కృష్ణుడట అర్జునుడితో, ఓ పార్థ, ఇచ్చట కూడి ఉన్నటువంటి ఆ కురువంశీయులందరినీ, అంటే మీ వంశస్థులందరినీ. ఇక్కడ కురుక్షేత్ర యుద్ధం లేదా మహాభారత యుద్ధం ఎవరెవరికి జరిగింది? అన్నదమ్ములకు మధ్య జరిగినటువంటి యుద్ధం. సో అందుకే అంటున్నాడు, ఓ పార్థ, సో ఇచ్చట ఉన్నటువంటి కురువంశీయులందరినీ గాంచవయ్యా అని అన్నాడట. సో ఎప్పుడైతే ఆ ఇరుపక్షపు సేనల నడుమ నిలిచిన అర్జునుడు అచ్చట ఉన్నటువంటి, అంటే అటు కౌరవుల వైపు పాండవుల వైపు, ముఖ్యంగా కౌరవుల వైపు చూస్తున్నాడు కదా, అక్కడ ఉన్నటువంటి తండ్రులను, తాతలను, గురువులను, మేనమామలను, సోదరులను, పుత్రులను, మనుమలను, స్నేహితులను, మామలను, శ్రేయోభిలాషులను చూశాడట. చూసి ఇలా అంటున్నాడు, తాన్ సమీక్ష్య స కౌంతేయ సర్వాన్ బంధూనవస్థితాన్ కృపయా పరయావిష్టో విషీదన్నిదమబ్రవీత్. సో చెప్తున్నాడు సంజయుడు ఇంకా ధృతరాష్ట్రుడితో, కుంతీ తనయుడైన అర్జునుడు అక్కడ ఉన్న తన స్నేహితులను, మామ మరియు బంధువులను చూసి కరుణ కూడిన వాడై ఈ విధంగా అన్నాడు అని చెప్తున్నాడు. ఏమంటున్నాడట అర్జునుడు? అర్జున ఉవాచ దృష్ట్వేమం స్వజనం కృష్ణ యుయుత్సుం సమపస్థితం సీదంతి మమ గాత్రాని ముఖంచ పరిశుష్యతి. అర్జునుడు అంటున్నాడట, ఓ కృష్ణ, యుద్ధ ఆసక్తులై ఎదురుగా ఉన్న చుట్టాలను చూడగానే నా అవయవాలన్నీ తడబడుతూ ఉన్నాయి, నోరు ఎండిపోతూ ఉంది. ఇంకా అంటున్నాడు, నా దేహమంతా కంపించుచున్నది, నాకు రోమాంచమగుచున్నది, నా గాంధీవము
చేతి నుండి జారిపోతూ ఉన్నది, నా చర్మము మండిపోవుచున్నది అంటూ చెప్తున్నాడు. ఇంకా చెప్తున్నాడు, నచ శక్నోమ్యవస్థాతుం భ్రమతీవ చ మే మనః నిమిత్తాని చ పశ్యామి విపరీతాని కేశవ. సో ఇక్కడ అర్జునుడు శ్రీకృష్ణుని కేశవ అంటూ సంబోధిస్తున్నాడు. అంటే కేశి అనేటువంటి ఆ రాక్షసుని సంహరించినటువంటి వాడు, కేశి అనేటువంటి ఆ రాక్షసుని సంహరించినటువంటి వాడు కనుక కేశవ అంటూ సంబోధిస్తున్నాడు. ఏమంటున్నాడు ఇక్కడ అర్జునుడు, ఓ కృష్ణ, నేను ఇక్కడ ఏమాత్రం నిలబడలేకుండా ఉన్నానయ్యా, నన్ను నేను మర్చిపోతూ ఉన్నాను, నా మనసంతా చలించిపోతుంది. ఓ కృష్ణ, ఓ కేసి సంహారి, కేవలము అశుభ శకునాలే నాకు కనబడుతూ ఉన్నాయి అంటున్నాడు అర్జునుడు. సాధారణంగా స్ట్రెస్ గురైనప్పుడు మన అవయవాలన్నీ కంపించడము, నోరు ఎండిపోవడము, దేహం మొత్తం కంపించడము, వెంట్రుకలు నిక్కరపరుచుకోవడము, చేతిలో ఉన్న వస్తువులు జారిపోవడము, చర్మం మండిపోవడము, కాళ్ళ కింద భూమి తిరుగుతూ ఉన్నట్లు ఉండడము, మనసు మర్చిపోయే విధంగా అయ్యేటువంటి పరిస్థితులు అని చెప్తారు. ఇవన్నీ కూడా స్ట్రెస్కి. సో ఇప్పుడు అర్జునుడి పరిస్థితి కూడా ఇలాగే ఉన్నది అని చెప్తారు. ఆ విధంగా ఉండి అర్జున్ అంటున్నాడు, నచ శ్రేయో నుపశ్యామి హత్వా స్వజనమహావే నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. ఓ కృష్ణ, ఈ యుద్ధంలో నా వారిని చంపడం అంటే వాళ్ళ అన్నదమ్ముల పిల్లలే, వీళ్ళందరూ కూడా పెద్దనాన్న కొడుకులు, అలాగే వాళ్ళ బంధువులు వచ్చారు యుద్ధం చేయడానికి. కనుక అర్జునుడు అంటున్నాడు కృష్ణ భగవానుడితో, ఓ కృష్ణ, ఈ యుద్ధంలో నా వారిని చంపడం ద్వారా ఏ విధంగా శ్రేయస్సు కలుగుతుందో నేను తెలుసుకోలేకుండా ఉన్నాను. కావున మరి ఆ తర్వాత వచ్చేటువంటి విజయం కానీ, ఆ విజయం వల్ల వచ్చే రాజ్యం కానీ, దాని వలన వచ్చేటువంటి సుఖాలు కానీ నాకు అక్కర్లేదయ్యా. ఎందుకంటే యుద్ధంలో ఒకవేళ గెలిస్తే రాజ్యం వస్తుంది, రాజ్యం ద్వారా రాజ్య సుఖాలు వస్తాయి, భోగాలు అనుభవించవచ్చు. అవన్నీ నాకు అక్కర్లేదు, ఎందుకంటే ఎదుట పక్షంలో ఇరుపక్షాల్లో మా వాళ్లే కదా ఉన్నది అందరూ అంటూ ఉన్నటువంటి. సో అంటున్నాడు ఇంకా, ఓ గోవింద, మేము ఎవరి కోసం ఈ రాజ్యాన్ని సుఖమును చివరికి మా జీవనాన్ని కోరుకుంటున్నామో అటువంటి వాళ్ళందరూ కూడా ఈ యుద్ధరంగంలో నిలిచి ఉన్నారు. మరి అలాంటప్పుడు ఆ రాజ్యాదుల వలన మాకేం ప్రయోజనము? వీరందరినీ చంపుకొని రాజ్యాన్ని పొందితే అటు మాకైనా వారికైనా ఏం ఉపయోగం? ఓ మధుసూదన, గురువులు, పుత్రులు, తాతలు, మేనమామలు, మామలు, మనుమలు, తండ్రులు, పుత్రులు, భావమర్దులు, ఇంకను ఇతర బంధువులందరూ తమ తమ ప్రాణాలను మరియు సంపదలను విడిచడానికి సిద్ధులై నా ఎదుటిగా నిలబడి ఉన్నారు కదా. కాబట్టి వారు నన్ను చంపగోరినా నేనెందులకయ్యా వారిని చంపాలి? ఓ జనార్దన, కేవలము ఈ భూలోకం అట్లుంచు, ముల్లోకాల రాజ్యాధిపత్యముకైనా నేను వారితో యుద్ధం చేయటానికి సిద్ధంగా లేను. ధృతరాష్ట్రుని పుత్రులు చంపటం వలన మేమెట్టి ఆనందాన్ని పొందగలం? ఎందుకంటే ఏదైనా మనం గొప్పగా సాధిస్తే మన బంధుమిత్రులందరితోనూ కూడా చెప్పుకొని పంచుకుంటూ ఉంటాం. మరి ఇక్కడ యుద్ధంలో వారి బంధువులందరూ కూడా యుద్ధాల్లో పాల్గొని అందరూ పోయిన తర్వాత వారి యొక్క విజయం ఎవరికి చెప్పుకోవాలి? సో అందుకే అంటున్నాడు, ఓ జనార్దన, కేవలము ఈ భూలోకం అట్లుంచవయ్యా, ముల్లోకాలు, ఉన్నత లోకాలు, కింద లోకాలు, ఏ లోకం వచ్చినా నేను వారితో యుద్ధం చేయడానికి సిద్ధంగా లేను. ఆ ధృతరాష్ట్రుని పుత్రులు చంపడం వల్ల మేము ఎటువంటి ఆనందాన్ని పొందలేము. ఇంకా చెప్తున్నారు, మరి అట్లాంటప్పుడు వాళ్ళు రాజ్యాన్ని మీకు ఇవ్వచ్చు కదా, నువ్వెందుకు ఇలా ఆలోచిస్తున్నావు అని అనొచ్చు కదా. సో అందుకే ఇక్కడ అంటున్నాను, వాళ్ళు దుర్మార్గులే. ఎందుకంటే పాండవులను మొదటి నుంచి కూడా ఇబ్బందులకు గురి చేస్తూ ఉన్నటువంటి వాళ్ళు కౌరవులు. కనుక అందుకే అంటున్నాడు అర్జునుడు, ఇటువంటి దుర్మార్గులను చంపితే మాకు పాపమే కలుగుతుందయ్యా. కనుక ధృతరాష్ట్రుని పుత్రులు మరియు బంధువులను చంపటం మాకు తగదు. ఓ మాధవ, సంబంధీకులను చంపడం వల్ల కలిగే లాభం ఏమిటి?
మేము సుఖంగా ఎలా ఉండగలము అంటూ ఆ అర్జునుడు కృష్ణుడితో అంటూ ఉన్నటువంటి విషయాలను చూస్తూ ఉన్నాం. సో సాధారణంగా వేదాల ప్రకారంగా మనకి 6 రకాలుగా ఉండేటువంటి వాళ్ళని దుర్మార్గులుగా చెప్తారు, దుష్టులుగా చెప్తారు. ఎవరంటే విషం ఇచ్చేటువంటి వాళ్ళు. మరి పాండవులకు విషం ఇచ్చి చంపడానికి ప్రయత్నం చేశారు కౌరవులు. అలాగే మరి ఎవరైతే మనం ఇంట్లో ఉన్నప్పుడు వాళ్ళ ఇంటికి నిప్పు పెడతారో, మరి వీళ్ళని లక్క ఇంట్లో పెట్టి నిప్పు పెట్టడానికి ప్రయత్నం చేశారు కౌరవులు. అలాగే మారణాయుధాలతో దాడి చేసేటువంటి వాళ్ళు, ఆయుధాలు లేనటువంటి వాళ్ళు. సో అటువంటిది కూడా జరిగినటువంటి. అలాగే ఇతరుల సంపదలను కొల్లగొట్టేటువంటి వాడు. మరి ఎట్లాగో పాండవుల వాళ్ళ యొక్క సంపదలను వీళ్ళు తీసుకున్నారు. అలాగే ఇతరుల యొక్క ఆస్తులను ఆక్యుపై చేసేవాళ్ళు. పాండవుల యొక్క రాజ్యాన్ని వాళ్ళు ఎలాగో తీసుకున్నారు. అలాగే ఇతరుల యొక్క భార్యలను ఇబ్బందులు గురి చేసేవాళ్ళు. ద్రౌపదిని వస్త్రాభరణం చేసినటువంటి పరిస్థితి కదా. సో కనుక ఏ విధంగా చూసినా వాళ్ళు శాస్త్రపరంగా కూడా శిక్షకు అర్హులే. కానీ అర్జునుడు ఆ విధంగా ఆలోచించడం లేదు. అందుకే ఇక్కడ అర్జునుడు అంటున్నాడు, ఓ జనార్దన, రాజ్యకాంక్షాపరులైనటువంటి కౌరవులు వంశనాశనం గురించి కానీ మిత్రభేదం వల్ల, మిత్రద్రోహం వల్ల కలిగే పాతకాన్ని కానీ గ్రహించలేకపోతున్నారు. కానీ వంశక్షయం వల్ల వచ్చే దోషాన్ని బాగా తెలిసినటువంటి మనమైన ఆ పాపము నుండి ఎందుకు తప్పుకోకూడదు? వాళ్ళు ఎలాగో రాజ్యకాంక్షాపరుల యుద్ధానికి సిద్ధంగా ఉన్నారు. కానీ మనమైన ఎందుకు చేయాలయ్యా యుద్ధం? మనం ఆపొచ్చు కదా, మనమైన యుద్ధం చేయకుండా ఉందాము అంటున్నాడు. ఇంకా చెప్తున్నాడు, వంశనాశనంతో ప్రాచీన కులధర్మాలన్నీ నశిస్తాయి. కులధర్మాలు నశించిన వంశమంతటా అధర్మము అనుకుంటుంది. ఎందుకంటే యుద్ధంలో మార్గదర్శకులుగా ఉండేటువంటి వాళ్ళు, యువత, నడివయస్కులందరూ కూడా యుద్ధంలో పాల్గొంటున్నారు. మరి ఆ యుద్ధంలో వాళ్ళందరూ పోతే మిగిలేది ఎవరు? ముసలి వాళ్ళు, ఆడవాళ్ళు, చిన్నపిల్లలు. మరి వారికి సరైనటువంటి ధర్మాన్ని బోధించేటువంటి లేకపోవడం వల్ల అధర్మం అవుతుంది అని చెప్తున్నాడు. అందుకే అంటున్నాడు, ఓ కృష్ణ, వంశమునందు అధర్మము ప్రబలిపోవడం వల్ల కుల స్త్రీలు చెడిపోయి పోతారు. ఓ వృష్ణి వంశ సంజాతుడా, అట్టి కుల స్త్రీల పతనం వల్ల అవాంఛిత సంతానము కలుగుతుంది అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు, అలా అవాంఛిత సంతానం పెరగడం వలన వంశానికి, వంశ ఆచారమును నాశనం చేసిన వారికి కూడా నరకం ప్రాప్తిస్తుంది. అప్పుడు పిండోదక క్రియలు ఆపివేయబడిన కారణంగా అట్టి వంశాలకు చెందిన పూర్వీకులు కూడా పతనం చెందుతారు. సో సాధారణంగా మనకు పూర్వీకులు ఏవైనా ఆటంకాలుగా ఉన్నట్లయితే, వారికి పిండోదకాలు జరిపినట్లయితే, వాటి నుండి, ఆ ఆటంకాల నుండి బయటపడి ఆ భగవంతుని ధామానికి లేదా స్వర్గలోకాలకు లేదా నరకలోకాలకు ఎక్కడికొకటి పోవడం జరుగుతూ ఉంటుంటుంది. ఇంకా చెప్తున్నారు, దుష్ట చర్యల చేత కులాచారాలను నశింపచేసి అవాంఛనీయ సంతానమునకు కారణమైనటువంటి వాళ్ళ పాపకర్మల చేత అన్ని రకములు కులధర్మాలు మరియు జాతి ధర్మాలు నాశనం అవుతాయ్యా అంటూ చెప్పి ఇక అంటున్నాడు, యది మామ ప్రతీకారమశస్త్రం శస్త్రపానాయ దార్తరాష్ట్ర రణేహన్యు స్తన్మే క్షేమతరం భవేత్. ఇంకా అంటున్నాడు అర్జునుడు, యది మామ ప్రతీకారమశస్త్రం శస్త్రపానయ, అంటే నిరాయుధులను మరియు ప్రతీకారం చేయని వాడినైన నన్ను శస్త్రధారులైన ఆ ధృతరాష్ట్రుని కుమారులు ఈ రణరంగమునందు వధించినచో అది నాకు మంచిదే అవుతుంది తప్ప నేను యుద్ధం చెయ్యనయ్యా అంటూ అర్జునుడు ఉండిపోయినటువంటి పరిస్థితి. సో ఈ విషయాన్నే సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఇంకా కంటిన్యూ చేస్తున్నాడు. సంజయ ఉవాచ ఏవముక్త్వార్జున సంఖ్యే
రతోపస్థ ఉపావిశత్ విసృజ్య సచరం చాపం శోక సంవిఘ్నమానసః. సో సంజయుడు చెప్తున్నాడు, ఇంకా రణరంగమునందు అర్జునుడు ఆ విధంగా పలికి తన ధనుర్బాణాలను పక్కకు పడవేసి దుఃఖము చేత కల్లోలితమైన మనసు కలవాడై రథములో కూర్చుండిపోయాడు. సో ఆ విధంగా వాళ్ళందరినీ చంపుకుంటున్నాము, బంధువులంతా లేకుండా పోతున్నారు అనేటువంటి ఒక మనసులో అల్లకల్లోలమైనటువంటి పరిస్థితులలో నేను యుద్ధం చెయ్యను కృష్ణ అంటూ ఆ కృష్ణ భగవానుతో చెప్తూ ఉన్నాడు, చెప్పినటువంటిది. సో ఇప్పుడు వాస్తవానికి భగవద్గీత ప్రారంభమవుతుంది 2వ అధ్యాయంలో, రేపు చూస్తాం. ఈ విధంగా నేను యుద్ధం చెయ్యను అంటూ అస్త్ర సన్యాసం చేసినటువంటి ఆ అర్జునుడికి గీతను బోధించడం ద్వారా, అంటే మన జీవన విధానాన్ని బోధించడం ద్వారా అతన్ని జగద్విజేతగా చేసినటువంటిదే భగవద్గీత. అలాగే మనలో కూడా ఎన్నో సందేహాలు, ఎన్నో ఆపదల్లో మనం ఉన్నటువంటి మనల్ని కూడా వీటి నుండి బయటపడేసేటువంటి మార్గము మనకి భగవద్గీత అధ్యయనం. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. సో మనం ఈ రోజుతో ఈ చాప్టర్ ఇక్కడ ఆపిస్తాము. రేపు 2వ అధ్యాయం అసలు వాస్తవ భగవద్గీత బోధనలు స్టార్ట్